เอาละครับ ตอนนี้เขาก็เริ่มพ้อดอกเห็ดแล้วนะครับ ใส่ละดอกเห็ด สวัสดีครับ มื้อนี้ช่องยูทูบลองเบิ่งแชนแนลของเรานะครับ มื้อนี้ก็สิพาพี่น้องไปเก็บเห็ดนะครับ จักสิได้บ่ได้ เราก็ลองติดตามกันนะครับนะ เดี๋ยวลองเบิ่ง นี่ก็เป็นคลิปพิเศษครับ คลิปแรกในการด้นสด นี่แหละครับ เส้นทางกำลังเข้าป่าไปเก็บเห็ดครับ เดี๋ยวติดตามกันนะครับเนาะ ก็บ่ได้มาผู้เดียวนะครับ มานำกันมื้อนี้ห้าคนครับผม มาเก็บเห็ด ตอนนี้ก็ประมาณบ่าย 2 แล้วครับ ตอนนี้ครับ เข้าป่าหาเห็ด ต้นอีหยัง ดอกอีหยัง ดอกอีหยังอะ เห็ดร้องยากอะ มอมแมวบ่มาให้หรือว่ามอมแมว นี่ก็เดินทางมาได้ระยะหนึ่งนะครับเนาะ อยู่หม่องเขาขึ้นไปฮอดทางขึ้นระหว่างภูพุ้นน่ะ ระหว่างภูหม่องทางขึ้น นี่ก็ทางขึ้นนะครับ มองลงไปพุ้นอีกอะ โอ้ย คิดว่าพุ้นหรอ เพราะว่าไปฮอดทาง ไปฮอดภูก็เลี้ยวขวาอยู่วะ นี่ดิ หมากมันให้หมากมัน ตัวนี้อันตัวนี้ ก็ในแกง ถ้าไม่ฮอด เอาละครับ ตอนนี้เขาก็เริ่มพ้อดอกเห็ดแล้วนะครับ ว่าอยู่ไส หาบ่สุดต้น หาบ่สุดต้นเด้อ ใส่ละดอกเห็ด นำมันนี่ต้องมีเลย ผมไม่เอาแล้ว เอาบ่ทันแล้ว ผู้ใดพาไปอยู่ ผู้ใดมา เอาแม่ครับ ผู้ใด โอ้ นี่พี่น้องครับผม นี่ดอกเห็ดครับ ดอกเห็ดเป็นจังซี่เนาะ นี่ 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 ถ่ายยูทูบ นี่ โอ้ ดอกงามแท้ ดอกยางงามเลยครับผม นี่เนาะ พี่ดอกนึง หาดีๆ หาดี ๆ โอ้ โอ้ ดอกบักใหญ่เลยครับ ดอกบักใหญ่ งามแท้ ข้าจับแต่กล้องนี่บ่ได้เห็นเห็ดนำเพิ่นนะครับนี่ พี่หาได้ผู้ใดนะ พี่เอา นี่แหละครับ โอ้ เอาบักใหญ่ เบิ่งครับพี่น้องครับ ดอกตูม ดอกตูม ดอกตูมพร้อม โอ้ โอ้ ก็ตามาหน่อยให้น้ำบัน ถ้าเจ้าบ่มาขึ้นทางนี้ดีอะ เดี๋ยวหาเบิ่งกัน เอ้า คือมุนเถอะนี่ มันเหยียบ มุนอีหลี โอ้ เหยียบตัวนี้ บ่เห็นเลยว่าทีแรก ย่างไปย่างมา เหยียบมุนอีหลีล่ะ โอ้ นี่นะครับเนาะ นี่ ดอกนึงนะครับ นี่ ป่าหญ้านี่ครับ โอ้ เนาะ นี่ครับ ได้แล้วครับผม บ่ได้เสียอย่างเลย นี่ครับ กำลังงามครับ เห็ดกอครับ เห็ดกอ กอแดง ต้นกออยู่ไสนี่ โอ้ นี่ครับ เจออีกแล้วครับผม โอ้ย นี่ครับ พี่น้อง นี่ครับ นี่ งามบ่ครับ งามบ่ ดูนะ โอ้ เอา เดี๋ยวสิถ่ายให้เบิ่งเรื่อยๆ นะครับเด้อ นี่บ่ โอ้ นี่ครับ เก็บเห็ดมือเดียวครับ มือหนึ่งถือกล้องอยู่ เดี๋ยวล่ะ นี่ ดอกไม้ก็บ่เป็นหยังครับ หาเบิ่งอีกก่อนเด้อครับเด้อ โอ้ย นี่ครับผม บานเพอเวอร์เลย โอ้ย เกือบมันเหยียบ เกือบมันเหยียบมุนเนาะ เอา เดี๋ยว โอ้ ย่างขึ้นมาก็ไกลเติบอยู่ครับ มาเจอแบบนี้ก็ โอ้ เซาเมื่อยคือกันล่ะครับผม นี่ งามงาม ภาพมันบ่ชัดบ่นั่นจังใดก็ขออภัยเด้อครับเด้อ ตาหนึ่งก็เหลียวหาเห็ดคือกัน ตาหนึ่งก็สิงเบิ่งกล้องคือกันล่ะครับ ย่านพี่น้องบ่ได้เห็นนำ โอ้ นี่เห็ดหยังเนาะ อันนี้ก็ได้มาแน่อยู่ครับ หมู่ไปไกลแล้วครับผม อยู่ผู้เดียวแล้ว เดี๋ยวย่างบ่ทันครับ โอ้ นี่ครับ นี่ โอ้ย ยังอยู่ ยังอยู่ จังใด โอ้ เหยียบมุนเอเลยแล้วครับ เดี๋ยวขออนุญาตพักวิดีโอไว้แป๊บนึงเนาะครับ ยังบ่ทันหมู่แล้วครับตอนนี้ เนาะ โอ้ นี่ก็ย่างขึ้นภูก็เมื่อยบ่ธรรมดานะครับ โอ้ ครั้งแรกนะครับ ครั้งแรก ครั้งแรกได้เห็ดกอครับ มาเก็บเห็ด เก็บเห็ดทีแรก แต่ก่อนบ่เคยเก็บเห็ดกอได้เลยครับผม นะ อันนี้ก็ตามเพิ่นมาเนาะครับเนาะ ลำพังตัวเจ้าของก็บ่รู้หรอกครับ ว่าหม่องใดมีเห็ดบ่มีเห็ด เพิ่นพาไปก็ไปนำเพิ่นนะครับ เพิ่นพาลงก็สิลงละมื้อนี้ โอ้ ดอกเดียวครับ จะเต็มตะกร้าแล้วครับพี่น้อง ดอกเดียว ไอ้เห็ดอันนี้มันอยู่ใต้ต้นกอบ่ครับ โอ้ แสดงว่าอยากได้นี่ต้องย่างไปใต้ต้นมันมีแน่นอน ครับ โอ้ หน่อไม้ไร่คืองามเลย โอ้ย หน่อไม้ไร่พี่น้อง หน่อไม้ก็งาม โอ้ หมด ปล่อยไว้มันใหญ่ซะ ปกติก็บ่ค่อยได้ย่างขึ้นภูเทื่อแล้วครับผม ป่าก็รกแน่อยู่เด้อครับ จักหน่อยอยู่ ต้องสังเกตดีๆครับ จั่งค่อยสิเห็นดอกเห็ด ใส่ครับต้นกอ โอ้ ต้นนี้ครับ โอ้ ต้นกอนะครับเนาะ โอ้ เห็ดกอ ก็ย้อนเขาเอิ้นเห็ดกอแล้วเนาะ ออกเกิดนำต้นกอ ครับ ติดตามกันต่อไปนะครับเด้อ ในช่องลองเบิ่งแชนแนลของเรา แล้วก็สิพยายามทำคลิปดีๆ ให้พี่น้องได้เบิ่งได้รับชมกัน เฮ้ย เมื่อยอยู่เด้ ย่างขึ้นภูนี่ เดี๋ยวขออนุญาตพักกล้องสักครู่นะครับเนาะ เดี๋ยวแบตเบิดก่อน เดี๋ยวพี่น้องสิบ่ได้เบิ่งช่วงที่เพื่อเจอเห็ดแล้วมันสิบ่มีรูปภาพให้พี่น้องเบิ่งนะครับเนาะ เอาละครับผม ลุงหนึ่ง ลุงหนึ่ง เจอเห็ดกออีกแล้วครับ เจออีกแล้วครับพี่น้อง โอ้โห โอ้ เวลามันอยู่มันก็อยู่จังซี่เนาะ อยู่เป็นหมู่เป็นกลุ่มเลยครับ โอ้ ดอกยางงามเลยครับผม เดี๋ยวหาไปกันด้วยครับนะ ใช่ มันคือกระจายเห็ดกอ ใส่เบิ่งดู โอ้ นี่แหละครับผม เพิ่นได้เนาะ มีแต่ดอกงามๆ ครับ อ่ะ นี่ปาดแบบเหลือตีนมันไว้นะครับ โอ้ นี่ครับผม โอ้ย ตาดีได้ ตาฮ้ายก็บ่ได้นะครับนี่ ข้าเบิ่งแต่กล้องหลาย เอา เก็บเห็ดก่อนสิ เก็บเห็ดก่อนครับผม เอ้ย มีกอเนาะ โอ้ เรียกเนาะ มีเรียกได้เนาะ เอา นี่มันเห็ดยังไง อันนี้ได้หลายบ่ครับนี่ หลาย โอ้ ก็ซ้ำๆ กันแล้วครับเนี่ย เออ เดี๋ยวละ บ่ทันเพิ่นหรอกครับ ข้าถือแต่กล้อง เอาป้าไปทางใดล่ะ ยังไต่พุ่นน่ะ โอ้ มันอักเอาผู้เดียววะ โอ้ นะครับ แถวนี้มันมีเห็ดกอเนาะครับเนาะ ตัวเราก็ต้องเบิ่งดีๆ นะครับ เบิ่งบ่ดีมันก็บ่เห็นนะ อันนี้นี่ โอ้ อันนี้เป็นเห็ดดินธรรมดาเนาะครับผม กินได้คือกันครับ อันนี้นี่ เฒ่าแล้ว เดี๋ยวขออนุญาตหยุดวิดีโอไว้แป๊บหนึ่งเนาะครับเนาะ เดี๋ยวเจอเห็ดเดี๋ยวสิถ่ายให้เบิ่งอีกทีหนึ่งนะครับ ตอนนี้หาบ่ทันเพิ่นแล้วครับผม เอาละครับ ตอนนี้ก็เห็นเห็ดดอกหนึ่งแล้วครับเนาะ เดี๋ยวให้พี่น้องได้เบิ่ง โอ้ เห็นหลายดอกอยู่ครับ ดอกนี้หลายดอกอยู่ เดี๋ยวขออนุญาตให้เก็บให้พี่น้อง นี่ครับผม ได้คือกันแล้ววะ โอ้ อย่างงามเลยครับ นี่พี่น้อง เห็นบ่ ดอกบักใหญ่เลย เสร็จละ เห็นแบบ นี่ครับ นี่ครับ นี่ โอ้ นี่ครับ มึงดู ตาบ่ดีบ่ได้เด้อนี่นะ ดูนะครับ นี่ครับ ดอกหนึ่ง โอ้ งามครับ งาม คิดว่ามันต้องมีอีกแล้วครับ อยู่นำหมู่นี่ครับ เดี๋ยวเราต้องหาเบิ่งดีๆ นะครับ อ๋อ นี่ครับ นี่ นี่ครับผม เห็ดกอล้วนๆ นี่ อยู่มันก็อยู่กันจั่งซี้แหละครับ นี่ครับ ได้ดอกหนึ่งมันต้องมีดอกสองนะครับ นี่นะ เดี๋ยวนะ ต้องเคลียร์เบิ่งนำนะครับ เอ้า อันนี้นี่ครับผม โอ้ เอาดอกน้อย บ่เป็นหยังครับ กินได้คือกัน นี่ครับ เห็ดหยังน้อนี่เนาะ โอ้โห บ่รู้จักครับ เบิ่งบ่เป็นคือกัน บ่รู้ว่าเห็ดหยังเนาะครับเนาะ บ่กล้าเอาก็เอาถิ่มครับ โอ้ เห็ดหยังน้อนี่เนาะ เดี๋ยวต้องเก็บไปถามเพิ่นเนาะครับ ว่ามันเป็นเห็ดหยัง บ่รู้มันกินได้บ่ นี่ครับ ป้า อันนี้มันเห็ดอิหยังเนี่ย เดี๋ยวใส่ตะกร้าไว้ก่อนนะครับ เดี๋ยวไปถามเพิ่น โอ้ย เนี่ย เจออีกดอกหนึ่ง โอ้ นี่ครับ ย่างไปย่างมา วนอยู่นี่แหละครับ นี่ครับผม วนอยู่นี่ละ นี่ละ วนอยู่นี่ละ โอ้ โอ้ อันนี้กิ้งกือกัดครับ จิเน่าละ เป็นหยังครับ โอ้ย เอาถิ่มไว้นี่แล้ว เห็นแพร่ต่อไปเนาะ พ่ออยู่บ่อยู่หั่น มีอยู่บ่ บ่ โอ้ มีแต่ย่างเลาะเนาะ บ่ได้เคลียร์เบิ่ง โอ้ เห็ดกอหลายนะครับ นี่ เห็ดกอนี่ก็แซ่บพอๆ กันกับเห็ดไข่อยู่นะครับ อันนี้นี่ อันนี้นี่น่าจะเป็นเห็ดผึ้งเนาะครับ เพิ่นน่าจะเอิ้นว่าเห็ดผึ้งเนาะครับ ใส่ตะกร้าไปก่อน นี่ก็เก็บลงมาเรียบร้อยแล้วครับผม ต้องขอโทษขออภัยผู้ที่รับชมนะครับ ตอนขึ้นภูนี่แบตเบิดพอดีครับ อันนี้คือผลงาน เก็บลงมาแล้ว ได้ส่ำนี้แล้วครับผม ก็จั่งใดก็ฝากติดตามช่องยูทูบนะครับ ของลองเบิ่งแชนแนลนะครับ ชื่อช่อง เพื่อสิได้เฮ็ดคลิปไว้ให้ท่านผู้ชมได้รับชมต่อไปครับผม สำหรับคลิปนี้ก็ขอจบไว้แค่นี้เนาะครับ สวัสดีครับ